나는 박하 알러지가 있어요. 박하사탕 먹으면 재채기 딱 2번 한다? 너무 귀여운 알러지 아니야? 그치? 딱 2번 하고 더 이상 안 해. 에이치! 한 다음에 좀 에이치! 딱 2번. 박하사탕 먹으면. 신기하지? 박하사탕 있는 사람 내가 실시간 보여줄게. 아 근데 너무 작은데? 좀 그러니까 하얀 거. 감자탕 집에서 나눠주는 박하사탕. 아 너무 작아. 재채기가 안 나와. 그 정도면 재채기 나올 수 있지. 재채기 쇼. 재채기 쇼 오신 여러분 환영합니다. 야 재채기는 절대로 강제적으로 일부러 낼 수 없어. 알지? 부담스럽잖아. 그렇게 쳐다보면. 올림픽도 아니고. 아 웃겨. 이거 박하 아니잖아. 버터만 사탕이네. 씨, 죽여버려, 씨. 야! 버터만 사탕을 주면 어떡해!